ޓީވީ ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ލާމު އަތޮޅަށް މި ފައްޓަވާފާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ލާމު ގަމުގެ ބައެއް މުހިއްމު މަޝްރޫޢުތައް ފައްޓަވާ ދެއްވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުގެ ގޮތުން ތުނޑީގަ އަލަށް އާބާދުވި ސަރަޙައްދުގަ ނަރުދަމާ ނިޒާމް ޤާއިމްކުރުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. الرحمن الرحيم. الرحمن. علم القرآن. خلق الإنسان. علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ލާމު ގަން ތުނޑީގެ އަލަށް އާބާދުވި ސަރަޙައްދުގަ ނަރުދަމާ ނިޒާމް ޤާއިމްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ލާމު ގަމު ތުނޑީ އަލަށް އާބާދުވި ސަރަޙައްދުގެ ނަރުދަމާ ނިޒާމް ޤާއިމްކުރުމުގެ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ގަމު ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލީސް މެމްބަރ، ގަމު ކައުންސިލްގެ ރައީސް އަދި އެމްޑަބްލިއުއެސްސީގެ އެމްޑީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް މި ފައްޓަވާފާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ލާމު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ދެވަނަ އެންމެ ފަހު ރަށެއްގެ ގޮތުގަ ގަމުގަ ހަމަ ތަރައްގީގެ ބައެއް މުހިއްމު މަޝްރޫޢުތައް ފެށިގެން ދިޔުން. އެގޮތުން ގަމުގަ އަލަށް އާބާދުވާ ސަރަޙައްދުގަ ނަރުދަމާ ނިޒާމް އަޕްގްރޭޑް ކުރުމަށްޓަކާ އެކަމުގެ ޢަމަލީ މަސައްކަތް ފެށުން. ސަރުކާރުން މި މަސައްކަތް ހަވާލުކޮށްފަ މިވަނީ އެމްޑަބްލިއުއެސްސީއާ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ހަމަ ބިންގާ އަޅުއްވައިދެއްވީ ގެދޮރުވެރިކަމާ ޢުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަދި ހަމަ މީގެ އިތުރަށް އެމްޑަބްލިއުއެސްސީއާ އަދި ހަމަ ރަށުގެ ކައުންސިލުން ވެސް ހަމަ ބައިވެރިވެފާކަން ފާހަގަކޮށްލެވޭ. ކުރިއަށްވެސް އެރަށުގަ ތަރައްގީގެ މުހިއްމު ތިން މަޝްރޫޢެއްގެ ފެށުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ. އެގޮތުން ރަށުގަ ޕޮލިސް އެކަޑަމީ ހުޅުވުމާ އަދި ހަމަ އޭގެ އިތުރަށް ގަމު ރިހެބިލިޓޭޝަން ސެންޓަރ ޤާއިމް ކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުން ފާހަގަކުރުން ވެސް ކުރިއަށް ދާނެ. އަދި ހަތަރުވަނަ ކަމެއްގެ ގޮތުން ގަމު ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ވެސް އެރަށުގަ ހަމަ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ ފެށުމަށް ހަމަޖެހިފަ. އަޅުމެން ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅަކީ ރަށްރަށުގެ ރައްޔިތުންނާ އަދި ހަމަ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ ރަށްރަށަށް މި ދިމާވެފައިވާ އެކި އެކި ދަތިތަކާ އަދި ހަމަ ހައްލު މި ގެންނަން ބޭނުންވާ ކަންތައްތަކާ ގުޅޭގޮތުން ގާތުން މަޝްވަރާ ކުރައްވާ އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގަ ހަމަ ޚިޔާލާ މަޝްވަރާ ހޯއްދެވުމަށްޓަކާ އެމަނިކުފާނު ފައްޓަވާފާ ދަތުރުފުޅެއް. ރައީސްގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މި ހަފްތާ ތެރޭގަ ވަޑައިންނަވަމުން މިދަނީ ލާމު އަތޮޅުގެ މީހުން ދިރިއުޅޭ 11 ރަށަށް. އެގޮތުން ހަމަ މި ވޭތުވެދިޔަ ދެ ދުވަހު އެމަނިކުފާނު ވަނީ ހަމަ 10 ރަށަކަށް ވަޑައިގެންފަ. އެންމެ ފަހު ރަށެއްގެ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މިއަދު މި ގަމުގަ މި ރަސްމިއްޔާތުތައް ބޭއްވުމަށް މި މުހިއްމު އުމްރާނީ މަސައްކަތްތައް ފެށުމުގެ ރަސްމިއްޔާތަކަށް ފަހު، އެންމެ ފަހު ރަށެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގަ ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ލާމު އިސްދުއަށް. އެއަށް ފަހުގަ ހަމަ ލާމު އަތޮޅުގެ މި ދަތުރުފުޅު ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާލައްވާނީ. ފާހަގަކުރެވޭ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތަރައްގީގެ ވަރަށް ގިނަ މުހިއްމު މަސައްކަތްތަކެއްގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާކަން. އެގޮތުން ހަމަ އުމްރާނީ ގޮތުން، އުމްރާނީ ތަރައްގީގެ ގޮތުން ބަލާލާއިރުގަ ހަމަ ބޮޑެތި މަސައްކަތްތައް މީގަ އެބަ ހިމެނިގެންދޭ. އެގޮތުން ހަމަ އެއާޕޯޓް އިތުރަށް ތަރައްގީކުރުމަށް ހާއްސަ ގޮތެއްގަ އަތޮޅުގަ މި ބޭނުންކުރާ އެއާޕޯޓް އިންޓަރނޭޝަނަލް ފެންވަރަށް ތަރައްގީކުރުމުގެ މި މަޝްރޫއަކީ ވެސް ހަމަ މުޅި އަތޮޅު ތަރައްގީވެގެން ދާނެ ނުވަތަ މުޅި އަތޮޅަށް ވަރަށް މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެންދޭ. އެކަމުގެ އަމަލީ މަސައްކަތްވެސް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ފައްޓަވާފަ. އަދި އެއަށްފަހުގަ ހަމަ ރަށްރަށަށް މި ބޭނުންވާ އެކި އެކި އަސާސީ މުހިއްމު ހިދުމަތްތަކަށް ބަލާލާއިރުގަވެސް ހަމަ އެ ހިދުމަތްތައް ގާއިމް ކުރެވި، އޭގެ އަމަލީ މަސައްކަތްތައް ފެށުން ފާހަގަކުރާއިރު، ބައެއް ރަށްތަކުގަ ހަމަ މުހިއްމު އަދި މުހިއްމު ވަރަށް ގިނަ ހަމަ އެއްބަސްވުންތަކެއްގެ ސޮއިކުރުން ވެސް ހަމަ ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެން މި ގެނެސްދެމުން ދަނީ ގަމުގަ ބައެއް ތަރައްގީގެ މަސައްކަތްތައް ފާހަގަކުރުން. އަޅުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އިސްދުއަށް ވަޑައިގެންނެވުމަށްޓަކާ އަދި ރަށުން މަރުޙަބާ ދެންނެވުމާ އަދި ތަރައްގީގެ މަސައްކަތްތަކުގެ ފެށުން ފާހަގަކުރަން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އެހެންނަމަވެސް ހަމަ މި ވަގުތަށް އަޅުމެންގެ ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.